আসসালামু আলাইকুম। আমরা সলামনার উদ্দেশ্যে রওনা দিছি। আপনারা যে হাদিয়া যেটা দিছিলা, ওটা পৌঁছাইবার লাগিয়া। যে আমরা মূল্যবান কিছু, মানে, নিত্য প্রয়োজনীয় কিছু জিনিসপত্র কিনি লাইছি, কিনিয়া আমরা গাড়িত লোড করিয়া, নিশ্চয় আপনারা লোড সব ভিডিও করা অইছে, আপনারা দেখবা। আর এখন আমরা আপনাইনতর যে পয়সা যেটা দিছইন, ওটার সামান লই আমরা এখন রওনা দিছি, যাইয়ার বর্তমানে। দোয়া করবা, বর্তমানে আমরা যাওয়ার পথে আছি। আর পিছনে দেখতরা, মানে, আগে আমরার গাড়ি আরেকটা গেছে, এখানো আরও আমরার আছইন, বরাক কণ্ঠর পরিবারর আরও মানুষ আছইন। আর ই গাড়িত আমরাও দেখরা ইফজাল, লুকমান, আবুল, আমি, আর আমার ভাতিজা ড্রাইভিংও আছে। ও দোয়া করবা আপনাইনতে, যাতে আপনাইনতর যে ইয়ে যেটা দিছইন, ওটা নিয়া জাগাত পৌঁছাইতাম পারি, আর যাতে সুন্দরভাবে বন্টনও করতাম পারি, যাতে কোনো ভুল না হয়। আর যেলা আল্লায় আপনাইনতর সদকাটারে কবুল করে, ওলা যাতে আমরা কাজ চালিয়ে দিতাম পারি। আর দোয়া করবা আমরার লাগি। আর পরবর্তীতে অন্য জাগাত যাওয়ার পরে আপনাইনতর লগে আবার আমরার আলোচনা অইবো, আবার আমরা ভিডিওত আইমু, মাতমু আপনাইনতর লগে। এখন তারা দুই একটা কথা কইবো। আসসালামু আলাইকুম। আমরা আপনারার দোয়া আশীর্বাদে কিছু রেশন লইয়া আমরা সোনামুনার উদ্দেশ্যে রওনা দিছি। আমরার লগে আছইন আবুল, লুকমান, আরো আছইন আমরার জাকারিয়া ভাই, এরপরে এটিএম জাকারিয়া সাহেব। এটিএম জাকারিয়া সাহেব, এরপরে আমরার মোহিত ভাই আছইন। আর আমরা যাইয়ার বর্তমানে রাস্তাত গিয়া আমরা অন্য কিছু ডিস্ট্রিবিউট করমু। আপনারা দোয়া রাখবা আমরার লগে, যাতে ইন ফিউচার আমরা আরো বালা কিছু করতে পারি বা আরো কিছু করতে পারি। আর আমি অনুরোধ করি আর আবুলরে কিছু কওয়ার লাগিয়া। আপনারা দিছইন, আপনারা সওয়াব পাইবা নিশ্চয়। আমরা আপনারার ইটাইনরে নিয়া বন্টন করমু, আমরাও সওয়াব পাইমু। কিন্তু আপনারা দিছইন, আপনারার তো সওয়াব কামাই দিছইন। এখন আমরা নিয়া পৌঁছানি, ইটা অইলো আমরার উপরে ফরজ, না পৌঁছাইলে কিন্তু গুনা অইবো। তো আমরা সবে অইলো সওয়াবর উদ্দেশ্যে কাজ করিয়ার এই যে পরিশ্রম যেটা, আপনারা দোয়া করবা যাতে আমরা আরো এরকম পদক্ষেপ নিতে পারি। আর আপনারাও বেশি বেশি দোয়া করবা যাতে আজকের এই পরিশ্রমটা আমরার সাফল্যিত হয়। তো আমি এখন, আমরার লুকমান, তাইন আমরার লগে আছইন, আর মোহিত ভাই সামনর গাড়ি গেছইন গিয়া। আর লুকমানে বহুত কষ্ট করছে, সকালে ঘুম থাকি উঠি আইছে প্রায় 7টার সময়। আইয়া এরকম কষ্টর মাত আয় না তো, ইটা সব আল্লাহ ওয়াস্তে করছি। ঠিক আছে, আল্লাহ ওয়াস্তে, এর বাদে লুকমানে বেশি কষ্ট করছে। কষ্ট করতা তো। আমি কষ্টর কিচ্ছু নাই। আমি অনুরোধ করি আর লুকমান হোসেনরে, মানে, তাইন কিচ্ছু কওয়ার লাগিয়া। না, ইনো কষ্টর কিচ্ছু নাই। মেইন কথা অইছে গিয়া, আপনারা সারা যে টেকাটা দিছলা, আমরার ইয়ে আছলো যেন 2 দিনর ভিতরে আপনাইনতরে কইতাম যেন কে কে টেকা দিছইন, কত করি দিছইন। পরে যেইনতাইন দিছইন, আপনারা লগে লগে ওখান কমেন্টও কইছইন বা ফোন করিও কইছইন যে নাম উল্লেখ করিও না। আর ওটার লাগি আমরা নাম টাইম কইছি না যেন কে দিছইন বা কত দিছইন, বুঝছইন নি? তো আল্লাহ, মানে, আল্লায় দেখতরা কে কত দিছইন না দিছইন। বাকি আপনারার নিয়তর উপরে আপনারার সওয়াব আল্লায় দিবা, বুঝছইন নি? আর খালি দোয়া করবা আমরা নিয়া ঠিক মতো জাগাত পৌঁছাই। চালু নেই।